ও কয়েকদিন আগে দেখলাম এক ফটোস্টেটর ঘরে লেখা, ফটোস্টেটর ঘরে লেখা, "ঘুম ভাঙলে সকাল, নাইলে পরকাল।" কথার তো হাদিস নায়, তবে কমও নায়। এ শুকরিয়া করবার সময় তারে পাথরর মূর্তির সামনে পাইলাম। এই মানুষ, মূর্তি তুমি বানাইলায়, তুমি ইটারে সাজাইলায়, অকটার সামনে কোন দুঃখে নত অইলায়, তুমি নু আমার দ্বারা অইলায়। মানুষকে দেখে নাই যুগ থেকে যুগান্তরে, লক্ষ কোটি মানুষকে ঢুকাইলাম কবরের ঘরে। একটা মানুষ আপনজন, আত্মীয় স্বজন কারো কাছে খবর কইল না, তার কবরো আগুন জ্বলের না শান্তি চলের। হায় রে মানুষ। আর দুনিয়া যত মানুষ, সম্পূর্ণ মানুষ আল্লাহর কৃতজ্ঞতা স্বীকার না কইরা যাইবার কুনু উপায় নাই। আল্লায় কইন, "আমার দুঃখ লাগে তোরার দায়, তোরা কিন্তু আমার নায়।" إني والجن والإنس في نبإ عظيم। আল্লাহ বলছেন, মানব দানব ই দুই শ্রেণী লইয়া বড় সমস্যায়। আল্লাহ কিতার দায়? أخلق يعبد غيري। আমি মানুষ বানাইছলাম সাধে, আমার জিকির করার দায়, তসবি পড়ার দায়, আমার নাম নেওয়ার দায়। জমিনো যাওয়ার বাদে কয়, "আমি আল্লাহও নাই, নমাজও নাই।" ইতা দুঃখ আমার কইবার জাগা নাই। إن الإنسان لربه لكنود। এরলাগি আল্লায় ফরমাইন, মানুষর মতো নিমক হারাম পৃথিবীর মাঝে আর কেউ নাই। وأرزق يشكر غيري। আমি মানুষর সামনে খাদ্যের ভান্ডার ধরলাম, বলে শুকরিয়া করবার সময় মানুষরে আমি মূর্তির সামনে পাইলাম। আমি তারে খাওয়াইলাম, আমি তারে বানাইলাম, অইলে শুকরিয়া করবার সময় তারে পাথরর মূর্তির সামনে পাইলাম। এই মানুষ, মূর্তি তুমি বানাইলায়, তুমি ইটারে সাজাইলায়, অকটার সামনে কোন দুঃখে নত অইলায়, তুমি নু আমার দ্বারা অইলায়। আমি তুমার স্রষ্টা, তুমি আমার সৃষ্টি। আমারে থইয়া, তুমার জ্ঞান খাটাইয়া, হগুরে বানাইয়া তামশা কররায়, আমি তুমারে ছাড় দিতাম নায়। তুমি চিনো আমি কে? ই কিতা কররায়? وأنزلنا من المعصرات ماء ثجاجا। মুষলধারে বৃষ্টি আমি নামাইলাম, জমিন ফাইরা ফসল আমি ফলাইলাম। একটা ধান দি 70টা, 80টা, 150টা আমি বানাইলাম। ফারা আলু ফাইয়া পরিপূর্ণ কইরা ফিরাইয়া দিলাম। একটা উরি বিচি ফাইয়া 70টা উরি আমি বানাইলাম। আর শুকরিয়া করবার সময় তুমারে মূর্তির সামনে পাইলাম। কদিন থাকবায়? إنهم يكيدون كيدا وأكيد كيدا فمهل الكافرين أمهلهم رويدا। কদিন জমিনো ঘুরাইবায়? সাময়িক যদিন হায়াত পাইবায়, কুফুরি শেষ অইবো, জীবনও শেষ অইবো, হায়াতর রশির টান পড়বো, এমনে এমনে সকল মানুষ আমার গেছে আওয়া লাগবো। নাইতায় নায়, নাইতায় নায়। ألم يروا كم أهلكنا قبلهم من القرون أنهم إليهم لا يرجعون। মানুষকে দেখে নাই যুগ থেকে যুগান্তরে, লক্ষ কোটি মানুষরে ঢুকাইলাম কবরের ঘরে। একটা মানুষ আপনজন, আত্মীয় স্বজন কারো কাছে খবর কইল না, তার কবরো আগুন জ্বলের না শান্তি চলের। হায় রে মানুষ, কোন দুঃখে তোরা আমি আল্লাহরে আল্লাহ মানো না? আমি ছাড়া দরদি বন্ধু ই দুনিয়াত আর কেউ হতে পারে না। من أعظم مني جودا أكلأهم في مضاجعهم। ও বন্ধু মুহাম্মদ, পরিষ্কার ভাষায় তাদেরকে জানাইয়া দিবায়, কে আছে আমার ন্যায় মহান? من أعظم مني جودا, দয়ায়, দক্ষিণায়, মায়ায়, ক্ষমায়, উদারতায় পৃথিবীর মাঝে আমার মতো আর কেউ নাই। কইলে রে বন্ধু, তারারে বুঝাইবায়, তারা যখন তারার বিছনাত যায়, তার মা, তার বাবা, তার ভাই, তার বইন, কেউ তার লগে নাই। এমনকি বন্ধু, তার শ্বাসটা কিলা আয়, কিলা যায়, তাও তার জানা নাই। ই সময় তার নাক খোলা আছে, কান খোলা আছে, গুহ্যদ্বার খোলা আছে, চোখ খোলা আছে। ই রাস্তার মাঝে কে আছে? সে যে ফাঁস মেলাইয়া ঘুমায়, তেলাপোকা হামায় না, তেলচুরা যায় না, বন্ধু ওরা জানে না। আমি আল্লাহ অতন্দ্র প্রহরীর ন্যায় পালিয়া পুষিয়া দেখিয়া দেখিয়া সুখের নিশি প্রভাত হইয়া যায় আমার গোলামরে রক্ষা করার দায়। বিদায় কোন দুঃখে তুমি আমার শুকরিয়া আদায় করতায় নায়? ঘুমাইবার আগে বাধ্য অইয়া কইতে অইবায়, اللهم باسمك أموت وأحيا। আল্লাহ, তুমার নামেই মরলাম, আবার তুমার নামে জাগলাম। তুমি জাগাইলে জাগতাম, নাইলে আমি মরিযিতাম। অউ কয়েকদিন আগে দেখলাম এক ফটোস্টেটর ঘরে লেখা, ফটোস্টেটর ঘরে লেখা, "ঘুম ভাঙলে সকাল, নাইলে পরকাল।" কথার তো হাদিস নায়, তবে কমও নায়। ঘুম ভাঙলে সকাল, নাইলে পরকাল। লেখছে বেটা গুরু ভাই, তামশা নাই কেন? কথা তো আসলে হাছা, যদি উঠে না, তো শেষ। আল্লাহু আকবার, আল্লাহু আকবার। আল্লায় কইন, "তুমি ঘুমাইবায়, আমি তুমার পাহারায়, এই আমার শেষ নায়, আরো মায়া আছে তুমার দায়, কইলে বুঝবায়।" ومن كرمي إني أقبل توبة التائب كأنه لم يزل تائبا। যে সময় তুমি অপরাধ চিত্র লইয়া আইবায়, গুনার খাতা মোরে দেখাইবায়, চাহিবা মাত্র তামাম জীবনর গুনা এক সেকেন্ডে আমার দরবার থাকি মাফ পাইয়া যাইবায়। কেনে গুনা করলে আমি কইতাম নায়, তবে অনেক বাপে তার ফুয়ারে জিকায়, "এই লাম্মা হাজি কেনে গেলায়? আর চা খাইয়া মাইর লাগাইলায়। তুরা নু অত দুষ করলায়, কুন দিন হুনলায় আমি আল্লায় কইছি কেনে ইতা করলায়?" আমি যদি কেনে কইলাই, গুলাম আটার উপায় নাই, এরপরে শেষ নাই। كأنه لم يزل تائبا। ও বন্ধু মোহাম্মদ, সে যে আমার গেছে তওবা কইরা যায়, পরিষ্কার পরিচ্ছন্ন অইয়া বাড়িত গিয়া হকলর লগে দেখা করিলায়, কলঙ্কের কুনু দাগ তার দেহের মাঝে নাই। যদি কলঙ্কের দাগ থাকি যায়, ফুয়ায় কইবো, "বাবা, তুমি কই আছলায়?" ফুড়ি কইবো, "বাবা, তুমি কিতা করলায়?" শরম থাকি মরণ বালা যাইবো ভারত ভাই। আমার মতো দয়াল আল্লাহ দুনিয়াত আর কেউ নাই। এই আমার শেষ নাই। من ذا الذي قرع بابي فلم أفتح له। এমন কে আছে আমার দরবারো আইবায়, আর আমি দরবার খুলতাম নায়, এমন আল্লাহ জীবনে অইতাম নায়। আমার দরবার 24 ঘন্টা খোলা আছে তুরার দায়।